ไอ้บ้านเพิ่นซ่าขนาดพี่น้องเอ้ย ว่าเห็ดปวกออกค่ะ เห็ดเผาะก็ออก เอามาผู้ละโล 2 โลค่ะ สาวอิ๋มก็ออกจากเฮือนตั้งแต่ตี 5 ครึ่งค่ะพี่น้อง ย้านบ่ทันหมู่ค่ะ ยายติ๋มตาอีดูพี่น้องเอ้ย ใบตองใบใดลาวก็เคลียร์ เคลียร์ไปเบิดค่ะ มาเบิ่งแน่พี่น้อง ตาอีดูซาดสาวอิ๋มกับยายติ๋มค่ะ มา 4 มื้อติดแล้วพี่น้อง ว่าสิบ่มาก็คือจั่งว่าสิออกค่ะ มื้อนี้ถือฮอดสวิงมาพี่น้องเอ้ย คันบ่ได้เห็ดก็ว่าสิซ่อนค่ะ สิเอาเบิดกู้สิ่งกู้อย่างมื้อนี้ ขึ้นโคกบ่เป็นตาหมานค่ะ บ่เห็นเห็ดจักดอก ก็เลยย่างลงมานำฮ่องน้ำค่ะพี่น้อง หาเทื่อพ้อลูกฮวก สิซ่อนลูกฮวกกบความหมายนะ ยายติ๋มน่ะทนบ่ไหวแล้ว เดี๋ยวนี้น่ะหิวข้าวอีกแล้วพี่น้องเอ้ย เบาหวานความดันขึ้นแล้วค่ะ พักให้ยายติ๋มกินหมากม่วงซะก่อนพี่น้อง มื้อนี้สาวอิ๋มก็ถือหมากม่วงน้ำดอกไม้มาค่ะ แล้วก็ถือหมากม่วงบ้านมานำพี่น้อง หาเทื่อหิว คันอยู่กลางโคกน่ะกินกับหยังก็แซ่บพี่น้องเอ้ย กินข้าวกับหมากม่วงก็แซ่บค่ะ ในห้วยก็บ่เป็นตาซ่อนดอกค่ะพี่น้อง แมงข้าวสอกข้าวสารหยังก็บ่บ้อนบ่บุยหยัง ลูกฮวกก็บ่มีค่ะ เว้ากันกับแม่แล้วว่าเฮาสิขึ้นโคกอีกรอบพี่น้องเอ้ย พักให้เพิ่นกินหมากม่วงซะก่อนค่ะ ให้เพิ่นมีแฮง จั่งสิไปอีกโคกหนึ่ง บ้านสาวอิ๋มน่ะบ่อึดแต่โคกให้ขึ้นค่ะพี่น้อง ทิศเหนือทิศใต้ตะวันออกตะวันตกเป็นโคกเบิดค่ะ ย่างข้ามนาท่งนี่ไปก็สิไปโคกทางทิศตะวันออกพี่น้อง นาท่งนี่เพิ่นปลูกผักบุ้งค่ะพี่น้อง ตอนนั้นสาวอิ๋มเห็นเพิ่นปลูกผักพายพร้อมค่ะพี่น้อง ผักพายเพิ่นว่าเพิ่นไถออกสิปลูกใหม่ค่ะ ผักบุ้งเป็นผักบุ้งแก้วพี่น้อง ยอดใหญ่ๆ พวมแทงยอดออกมา เพราะว่าเพิ่นได้น้ำฝนพี่น้อง ตาสะออนสะออนค่ะ ผักบุ้งแบบนี้นะเอาไปแกงส้ม เอาไปแกงเทโพแซ่บค่ะ มาฮอดโคกแล้วค่ะพี่น้อง สิได้อยู่บ่เห็ดมื้อนี้สาวอิ๋มน่ะเป็นร้อยๆ อันนี้แม่ถือไว้ก่อนนี่นะ ขอให้ลอยจั่งใดพี่น้อง โอ้ย คือบ่เป็นตาเห็ดออกแต่ค่ะ จักเพิ่นไปเก็บอยู่โคกทางใด สาวอิ๋มน่ะย่างอ้อมเบิดแล้วพี่น้องเอ้ย บ่เห็นเห็ดจักดอกค่ะ สิได้เก็บอีหลอกอีลายนี่ล่ะค่ะ เมือแกง บ่เป็นหยังพี่น้อง อีหลอกอีลายก็แกงแซ่บค่ะ หมายเด็ดล่ะพี่น้องเอ้ย เก็บเห็ดบ่ได้ก็เก็บอีหลอกอีลายไปจั่งซั้นล่ะพี่น้อง แกงใส่ปลา แกงใส่ไก่ แกงใส่หยังก็แซ่บค่ะ มันหก ไฟบ่ไหม้ก็เป็นจั่งซี้ล่ะป้า ไฟบ่ไหม้ ได้ คันไฟบ่ไหม้มันเลยจะโคกแบบนี้แหละ หายาก อุ้ย แม่ ทางพี้มีอยู่ทางขวามือพี้ นี่ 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 นี่ไหน อุ้ย นี่ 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 ยาวๆ นี่ ต้นเพิ่น คันไฟบ่ไหม้ เก็บอีหลอกอีลายก็ได้พอแกงเลยแหละค่ะ บ่ได้เอาไปคงไปขายหยังดอกค่ะ มื้อนี้เก็บแต่พอแกงนี่ล่ะ ยายติ๋มบัดหิวข้าวค่ะ คือสิได้กินข้าวกับหม่องหมากม่วงนี่ล่ะพี่น้อง หมากม่วงอันนี้บ้านสาวอิ๋มเอิ้นหมากม่วงบ้านค่ะ สมัยแต่เป็นเด็กน้อยนี่ โอ้ย คันหลังฝนตกพี่น้องเอ้ย มันสิหล่นเต็มต้นค่ะ ผู้ใดก็ฟ้าวแล่นออกไปเก็บพี่น้อง ผู้ละกะต่า ผู้ละกะยังค่ะ เอามากวน เอามาหม่องข้าวกินแบบนี้พี่น้อง บ่แม่นแต่ญาตินำคนเด้พี่น้องเอ้ย งัวควายก็มักกินค่ะ บ่ทันฮอดงัวบางเทื่อนะ เฮาต้องฟ้าวไปเก็บ สมัยแต่เป็นเด็กน้อยยามนี้คันออกมาไฮ่พานาพี่น้อง คันได้หมากม่วงบ้านหล่นแบบนี้นะ หม่องข้าวกินเที่ยงนะ คือที่สุดแล้วค่ะ แซ่บที่สุดแล้ว ทั้งหอมทั้งหวานค่ะ เฮาน่ะสิขึ้นต้นเพิ่นบ่ได้เด้อพี่น้อง เพราะต้นเพิ่นใหญ่ ต้องรอเพิ่นหล่นค่ะ ลักษณะของต้นมะม่วงบ้านก็คล้ายๆ ต้นมะม่วงป่าทั่วไปแหละค่ะ ต้นสูงต้นใหญ่ มาได้มื้อนี้ มาได้ นายเป่า ไปจนหัวเข่าคอน บ่ได้หยัง ได้กินข้าวกับมะม่วง อยู่จะได้หากินบ่หมานใช่ไหม บ่หมาน บ่มีแล้วมันแดด อากาศบ่คือเดียว คือเพิ่นนั่น ฝนตกบ่ฝนตก เจ้าของคนบ่หมาน เขาบอก เจ้าของคนบ่หมาน กินข้าวกับม่วงก็มีแฮงบ่แม่ ปอกกินอยู่บ่น้ำดอกไม้อะนะ พอมีแฮง กินข้าว เขาพาดูได้อันเห็ดปวก เจ้าของบัดได้แต่อีหลอกอีลายมื้อใดก็ได้ เอ้า อีหลอกอีลายก็แกงแซ่บนะแม่เนาะ แกงใส่ปลา แกงใส่เห็ด หิวกะหลีบ่ หิวขนาดบ่ข้าวอันนี้นะ นก นกหน้า หิวขนาดบ่ข้าวนั่น อุ่นเหลือ คือเนียงใน เนียงในได้สามหน่วยแล้วเด้ เบาหวานความดันเด้ เด้อ อี๋ มันก็บ่เบิด มื้อใดว่าสิบ่มาหาก็เขาบ่คือลงแต่เฟซอันนั้นว่าเห็ดออก พักให้ยายติ๋มกินข้าวกับบักม่วงก่อนค่ะพี่น้อง ให้เพิ่นหม่องข้าวกับบักม่วงแซ่บๆ ซะก่อน สามหน่วยแล้วพี่น้องก็กินพิลึกพิล่ำ มื้อนี้เพิ่นคือสิหิวข้าวขนาดค่ะ แล้วสาวอิ๋มสิลงไปหาเก็บผักบุ้งต่อพี่น้อง บ่ได้ดอกค่ะเห็ด ลงมาฮอดป่าผักบุ้งแล้วค่ะ อันนี้เป็นผักบุ้งนาค่ะพี่น้อง มันอยู่ติดภูค่ะ เพิ่นได้น้ำฝนบ่พี่น้อง หว่าง 2 อาทิตย์ก่อนน่ะฝนตกน่ะ ออกยอดออกสุรุ่สับลาบอยู่ค่ะ สาวอิ๋มกับแม่น่ะมาเก็บสองเทื่อแล้วพี่น้องเอ้ย มาเก็บเห็ดป่านี่ บัดใดบ่ได้เห็ดก็ลงมาเก็บผักบุ้งนี่ล่ะค่ะ เอาเมือผัดพอได้กินพี่น้อง ยอดมันผัดอ่อนๆ มันผัดพวมผัดแซ่บค่ะช่วงนี้ คันแม่นว่าปล่อยให้เพิ่นแก่จักหน่อยให้เพิ่นยาว เพิ่นผัดอยากเหนียวค่ะ คันเฮาผัดคือซี้นะ เอาไปแต่ยอดอ่อนๆ ผัดกรอบๆ ซะแหละพี่น้อง ผัดแซ่บๆ ค่ะ ฮอดเถียงนาก็ฟ้าวผัดผักบุ้งโลดค่ะ เหลียวเบิ่งนาฬิกาสิบ่าย 2 บ่าย 3 แล้วพี่น้อง ยายติ๋มกับสาวอิ๋มน่ะออกจากเฮือนตั้งแต่ตี 4 ครึ่งตี 5 ค่ะ ยายติ๋มน่ะเพิ่นกินข้าวกับบักม่วงแล้วสองเทื่อ เพิ่นก็พอมีแฮงแล้วค่ะ สาวอิ๋มน่ะติยังบ่ทันได้กินข้าวอยู่ ฟ้าวมาผัดผักบุ้งนี่ล่ะพี่น้อง กินหิวจนสั่นค่ะตอนนี้ นี่ล่ะค่ะพี่น้อง วิถีชีวิตบ้านนอกเฮาค่ะ เข้าป่าเข้าโคกก็ยังพอหาอยู่หากินได้อยู่ค่ะ ไปหาเห็ดบ่ได้เห็ดก็เก็บผัก เก็บอีหลอกอีลาย เก็บผักหวานป่า ผักกูดผักหนามอยู่นำเลาห้วย พี่น้องก็เก็บติดไม้ติดมือมานำค่ะ ทำงานอยู่กรุงเทพฯ หิวข้าวก็ย่างเข้าห้าง คันมาอยู่บ้านนอกเฮา หิวข้าวก็ย่างเข้าป่า ย่างลงท่งลงท่าพี่น้อง บ้านเฮามันก็พอส่ำนี่ล่ะพี่น้อง บ่ร่ำบ่รวยหาพอได้อยู่ได้กินอยู่ค่ะ